안녕하세요. 디자이너 입돌이에요. 뜨거웠던 여름이 지나가고 어느덧 가을이 성큼 다가왔어요. 퇴근길 보이는 가을 하늘의 석양, 선선한 바람과 걷기만 해도 기분 좋은 날씨. 여러분에게 가을은 어떤 계절인가요? 오늘은 제가 생각한 가을을 담은 가을 룩북 영상을 준비해봤어요. 이번 시즌 유난히 눈길이 가는 카멜 컬러, 그리고 따뜻한 라떼가 생각나는 베이지와 모카 컬러, 그리고 또 가을 하면 빠지면 섭섭한 카키, 여기에 은은한 포인트를 주는 가을 핑크 컬러까지. 특별한 아이템은 없지만 깊이 있는 컬러와 실루엣이 멋스러운 가을 룩북을 준비해봤고요. 그러면 바로 시작해볼게요. 첫 번째 룩은 핑크 컬러 셔츠에 다크카키 컬러 플리츠 미디 스커트를 입었어요. 먼저는 군더더기 없이 떨어지는 실루엣이 마음에 들었던 착장인데요. 그리고 여기에 카멜 컬러 니트를 어깨에 걸쳤어요. 이 핑크와 카키에 카멜을 더해주니 한층 더 세련되고 깊이 있는 가을 룩이 되었죠. 그리고 가방도 다크 브라운 컬러로 들어서 전체적으로 톤을 맞춰주었고, 여기에 진주 목걸이를 하나 해주어서 여성스러운 포인트로 마무리를 했어요. 당장이라도 입을 수 있는 쉬운 아이템이지만 가을의 깊이와 세련됨이 충분히 묻어나요. 다음 룩은 동일한 셔츠와 스커트에 아이보리 컬러 니트 베스트를 입었어요. 스커트와 가방이 가을의 컬러를 담고 있어서 조금 밝은 아이보리 컬러가 나와주어도 여전히 가을의 무드를 그대로 담고 있죠. 날씨가 조금 더 추워지면 이 위에 브라운 톤의 코트나 울 자켓을 입어주어도 아주 예쁠 것 같아요. 그리고 다음은 동일한 셔츠와 니트 베스트에 와이드 팬츠를 매치해봤어요. 팬츠는 따뜻한 카페 모카가 생각나는 모카 브라운 컬러, 그리고 가방은 여름에 들던 캔버스 소재이지만 브라운 컬러 배색이 있는 가방으로 선택을 했고, 여기에 맞춰서 신발도 여름 샌들이지만 브라운 컬러로 선택해 주었어요. 완전 짙고 어두운 브라운이나 카키톤은 없지만 충분히 가을의 분위기가 묻어나죠. 그리고 이 룩은 실루엣도 참 마음에 들었는데, 약간 짧게 올라오는 니트 베스트 아래로 턱 와이드 팬츠가 툭, 그래서 비율도 좋아 보이고 시크한 룩. 이 착장 저는 가장 마음에 들었는데 여러분들은 어떤가요? 그리고 이번에는 니트 베스트 없이 셔츠에 팬츠만 입어보았고, 또 어깨에 카멜 컬러 니트도 걸쳐보았어요. 이 카멜 컬러 니트가 더해지는 순간 초가을에서 완벽한 가을로 바뀐 느낌이죠. 그리고 이번엔 어깨에 계속 걸쳤던 이 카멜 컬러 니트를 제대로 입고 카키를 약간 머금은 차콜 컬러 와이드 팬츠를 입었어요. FW 시즌에는 컬러만큼 중요한 것이 풍성하고 우아한 실루엣인데요. 그래서 여유있고 우아하게 떨어지는 소매 라인의 니트 탑, 여기에 시크하게 떨어지는 와이드 팬츠의 매치. 이 실루엣만으로도 충분히 아우라가 느껴지지만 여기에 가을 컬러감까지 더해 한층 완성도 있는 가을 룩이 되었고요. 이번에도 또 다크 브라운 컬러 토트백을 들어주었어요. 어떤가요? 풍성하고 우아한 실루엣과 가을을 대변하는 컬러들의 만남. 참 멋스럽죠? 그리고 다음은 앞에서 입었던 카키 컬러 플리츠 스커트를 이 카멜 니트탑과 매치해봤어요. 그리고 여기에 신발은 베이지 컬러 스웨이드 부츠. 이런 실루엣이 풍성한 니트는 스커트를 입고 부츠를 매치하는 착장으로도 아주 좋은데요. 아직은 날이 춥지 않지만 날이 더 추워지면 니트탑 안에 폴라티를 껴입고 이렇게 부츠를 신어보세요. 그러면 충분히 따뜻하면서도 분위기 가득한 가을 스커트 룩을 연출해 볼 수 있어요. 그리고 이번에는 풍성한 실루엣에 이 카멜 니트 탑에 여기에 실키하면서 흔들리는 새틴 소재 스커트를 매치해봤어요. 이런 서로 반대되는 아이템들의 매치, FW 시즌 정말 강력 추천하는 조합인데요.
서로 대비되는 아이템들을 믹스매치해 그래서 더욱 센스있고 멋스럽고 그래서 저는 이 니트탑 착장 중 이 룩이 가장 마음에 들었어요. 그리고 또 지금 저는 블랙 펌프스를 신고 있지만 여기에 부츠를 신어주어도 아주 예쁠 것 같아요. 다음은 무난하고 데일리하게 입을 수 있는 룩 브라운과 그린 컬러 스트라이프가 들어간 셔츠에 와이드 슬랙스를 입었어요. 깔끔한 실루엣의 가을 컬러 룩 당장이라도 입어볼 수 있겠죠? 그리고 이번에도 여기에 카멜 컬러 니트를 어깨에 걸쳐봤고 이 카멜 컬러가 더해지는 순간 바로 가을이 완성되는 듯 하죠. 그래서 올 가을에는 이 컬러, 이 카멜 컬러 유독 눈길이 가는데 꼭 잘 활용해 보셨으면 좋겠어요. 또 다음 룩은 동일한 가을톤 스트라이프 셔츠에 앞에서 계속 입었던 다크 카키 컬러 스커트를 입었어요. 그리고 가방과 신발도 마찬가지로 브라운이 들어간 아이템을 선택해서 전체적으로 톤을 맞춰주었고요. 깔끔하고 군더더기 없는 실루엣과 가을 컬러감. 그리고 또 다음은 이제 이 위에 아이보리 컬러 니트 베스트를 입어봤어요. 마찬가지로 무난하면서도 깔끔한 가을 컬러 룩. 그리고 마지막은 따뜻하고 부드러운 라떼가 떠오르는 컬러감의 매치. 베이지 컬러 니트 탑에 모카 브라운 컬러 팬츠를 입었어요. 너무 짙거나 또는 너무 밝은 컬러가 없는 약간 뮤트 톤의 매치인데요. 상의 탑과 팬츠 컬러가 은은하게 매치되어서 차분하면서도 멋스러운 가을의 무드가 느껴져요.